အားလုံးပဲမင်္ဂလာပါရှင်။ Opera Ghost Story ကနေပြန်လေးကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့ဆိုင်းဆရာအောင်စန်းလေးရဲ့မြေချမ်းအန်ဒီရဲ့ဇိုးနဲ့တိုးတဲ့ဇနီးမောင်နှမ်းဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ဥပန်းချီဟာကားဒရိုက်ဘာအလုံးနဲ့ဘဝတလျှောက်လုံးမိသားစုဝမ်းစာရေးကိုဖြည့်ရှင်းပေးရတယ်။အသက်60နှစ်ကျော်မှမျက်စိအမြင်မကောင်းတော့မင်းသားကျော်သူဒါနပြုတဲ့ဆေးကမ်းမှာတွားရောက်ပြတ်တာပင်ခွဲစိတ်ကုသခံခဲ့ရတယ်။အဲ့ဒီနောက်ပိုင်းမှာကာမောင်ချင်မှာအနားယူလိုက်တော့ဖို့ဆုံးဖြတ်လိုက်တယ်။ဒါပေမဲ့ဦးတောင်းကြီးရဲ့နေအိမ်နဲ့ဘေးချင်းကန့်ဖြစ်တဲ့နေရာမှာကုမ္ပဏီအလုံးရုံတစ်ခုရှိပါတယ်။ထိုအလုံးရုံမှာမန်နေဂျာကသူ့ကားမောင်းပေးဖို့လာခေါ်တယ်။ကာမောင်တော့ဘူးလို့ညင်းပေမဲ့အတင်းအပူကန့်နေပြန်ရာတကားတရံသားမောင်းပေးမယ်အမြဲမမောင်းနိုင်ဘူးဆိုတဲ့ချင်းချင်းနဲ့မောင်းနေရပြန်တယ်။ခရီးတို့ဆိုရင်မန်နေဂျာကသူ့ကားကိုကိုယ်တိုင်မောင်းတယ်ဦးတောင်းကြီးဒီကနေ့တော့အနားရလို့မနက်စာစားရင်ဘောလုံးပွဲကြည့်ရန်လက်ဖက်ရည်ဆိုင်များရှိရာနှွေးနီလမ်းမဘက်ကိုထွက်လာခဲ့လိုက်တယ်။နှွေးနီ17 17 73လမ်းများကကရင်တိုင်းဒေသအများစုနေထိုင်ကြတယ်။ဒီသုံးလမ်းအနီးအနားမှာပင်လမ်းနဘေးကျူးကျော်ဈေးတစ်ခုပေါ်ပေါက်လာတယ်။ဒါကြောင့်လူတချို့ကကရင်ဈေးလိုနာမည်ပေးပြီးခေါ်ဝေါ်ကြပြန်တယ်။ထိုဈေးကိုလွန်မှဦးတောင်းကြီးတောက်မဲ့ဒေါ်စန်းလက်ဖက်ရည်ဆိုင်ကိုရောက်တယ်။နေအိမ်မှာ TV ဆက်ရှိပေမဲ့နိုင်ငံခြားဘောလုံးပွဲမလွင်ပေးလို့ဦးတောင်းကြီးတို့ကလက်ဖက်ရည်ဆိုင်ကိုသာအားကိုးရခြင်းဖြစ်ပါတယ်။လက်ဖက်ရည်ကိုကြားစိတ်မှလိုက်ပြီးနောက်မိမိထိုင်တဲ့စပွဲမှာအလိုက်အသင့်တွေ့ရတဲ့မှုကင်းဂျာနယ်ကိုကောက်ကင်ပြီးဖက်ကြည့်လိုက်နေမိတယ်။ဒီချိန်မှာပင်ကျမဇိုးတဲ့ဇနီးမောင်နှံအကြောင်းသိလိုက်ရတယ်။မှုကင်းတည်င်းထဲမှာကိုမယားကိုလူမှုရေးဖောက်ပြန်နေထင်ပြီးဓာတ်နဲ့ခုတ်တက်မေးဆိုတဲ့တည်င်းကိုအစအဆုံးဖက်လိုက်ပြီးနောက်ဦးတောင်းကြီးအလွန်အံ့ဩတုန်လှုပ်သွားခဲ့တယ်။မှုကင်းတည်င်းထဲမှာလူသတ်မှုတည်င်းပါရကမထူးဆန်းလှပေမဲ့ယခုတည်င်းထဲမှာတေသူနဲ့တက်သူကဦးတောင်းကြီးနဲ့ဆွေမျိုးလို့ရင်းနှီးခင်မင်သူတွေဖြစ်နေတယ်။မှုကင်းဖြစ်ပေါ်ရနေရကလည်းဦးတောင်းကြီးတို့ဇာတိရက်ရွာဘက်မှာဖြစ်ပါတယ်။အလွန်ချက်ကြတဲ့ကျန်စာဦးဇနီးမောင်နှံနဲ့ဦးတောင်းကြီးစကားပြောခဲ့ကြတာပင်6လလောက်ပဲကြာသေးတယ်။ဘလို့အကြောင်းမညီညွတ်ခဲ့ကြတဲ့လေနားလည်ရန်အခက်ခဲပါတယ်တနေ့မှာမန်နေဂျာရဲ့ပရာဒိုကားကိုရန်ကုန်မှပဲခိုးခီးကိုနေချင်းပြန်ဦးတောင်းကြီးမောင်းပို့ပေးခဲ့ရတယ်ပြန်ရောက်ပြီးတော့ညနေဆောင်ချိန်ကားရီဆေးပေးနေစမှာဦးတောင်းကြီးအနည်းကိုတမ်းမြင့်ရောက်လာတယ်ဦးလေပဲခိုးကိုသွားလိုက်ရတာတနေ့ကုန်သွားတာပဲနော်ဩတမ်းမြင့်ရပဲခိုးခီးကလမ်းကောင်းတော့မောင်းလိုက်ရင်တနေ့လောက်ပဲပေါ့ဒါပေမဲ့ဆရာကဟိုမှာသူ့လို့ပြီးစီအောင်စောင့်နေတင်းရတာ哦ဒါပေမဲ့ဆရာကဟိုမှာသူ့လို့ပြီးစီအောင်စောင့်နေတင်းရတာ哦ဦးတောင်းကြီးနဲ့တမ်းမြင့်တို့ဟာနှစ်ဦးစလုံးပဲခူးရိုင်းဒေသကြီးကဝမြို့နယ်စားတိတွေဖြစ်ကြတယ်ဦးတောင်းကြီးနေရာကပုံမဆိုးရွာနဲ့တမ်းမြင့်နေတဲ့သဘောချောင်းရွာကနှစ်ရွာတစ်ရွာအလွန်နီးကပ်စွာတည်ရှိကြတယ်ရွာချင်းနှီးရောလူချင်းလည်းယနေ့ခင်မင်ကြတယ်သူတို့နှစ်ဦးစလုံးမွေးရမြို့ဆုံခွာပြီးရန်ကုန်မှာအလုတ်လာလုပ်ကြရင်တွေ့ဆုံမိကြခြင်းဖြစ်ပါတယ်။ပညာခြေခံမပါချလို့တဦးကလှုပ်ချမ်းတမတဦးကကားဒရိုက်ပါဖြစ်ပါတယ်။အလုတ်သဘောတဘာဝမတူကြလို့တခါတရံခဏတွေ့ဆုံနှုတ်ဆက်စကားဆုံယုံတာယခုလိုအခွင့်အရေးရတတ်တယ်။တမ်းမြင့်ကမကြသေးမိကပင်အလုတ်တူလောက်ကိုင်းနဲ့ခင်မြတ်သေးဆိုသူမိန်းကလေးတစ်ယောက်နဲ့အိမ်အောင်ကြတယ်။ဒါပေမဲ့သူတို့မင်္ဂလာပွဲကိုဦးတောင်းကြီးကတွားရဖို့ပြက်ကွက်ထားတယ်။ဒါကြောင့်ယခုတမ်းမြင့်ကလာရောက်နှုတ်ဆက်စကားပြောတဲ့အခါမျက်နာပူပြီးတော့အာနာနေမိတယ်။မင်းရဲ့မင်္ဂလာဆောင်ချိန်နှုန်းကငါမျက်စိခွဲထားပြီးတော့အညော်ရှောင်နေရချိန်ဖြစ်နေလို့မလာနိုင်ခဲ့တာကိုခွန့်လွတ်ပါကွာ။ဟာရပါတယ်ဦးလေးရ။ကိုရက်ကိုရွာလည်းမဟုတ်ဘူး။ငွေကြေးဥစ္စာလည်းမပြည့်စုံဆိုတော့ဖုန်းကြီးကြောင့်မှမင်္ဂလာဆုံးချွေရတော့အချင်းချုံလုံးလိုက်ရတာပါ။ငါတက်နိုင်တာလေးကိုကုညီတာကိုမင်းလက်ခံပါကွာ။ဒီလိုပြောရင်ဦးတောင်းကြီးကငွေ3000ကျပ်ကိုထုတ်ပေးတယ်။တမ်းမြင့်ကလက်မခံမင်းညင်းပေတယ်။မင်းသိပါရဲ့။အိမ်အောင်ကြပြီဆိုရင်အရေးကြီးဆုံးလိုအပ်တာကငွေပဲကွာ။အဲ့ဒါကြောင့်မညင်းပါနဲ့ကွာလက်ခံပါ။ဟုတ်ပါတယ်ဦးလေး။ကျွန်တော်တို့မင်္ဂလာကိစ္စကိုနှစ်ဖက်မိဘတွေမလာရောက်နိုင်ကြပါဘူး။မြတ်သေးမိဘတွေကမကွေးတိုင်းမြို့တစ်မြို့နေကဆိုတော့မိဘတွေရောက်လာရင်တဲကိုကန်လည်းမတဲကိုနိုင်အောင်။တဲကိုစရာအိမ်လည်းမရှိဘူး။ပြီးတော့ကျွန်တော်နဲ့မြတ်သေးကဘဝတူတွေပါကျွန်တော်မှမိထွေးရှိနေတယ်လို့မြတ်သေးမှာကပထွေးရှိရလေ
ลาจีบอยากขันซ้ำจะก่อแต่เมียงาชีดันนอเปียวเปียวเลยไอ้หน้าตลาดจอลาชีท้อขาแต่เมียงทำมาทุ่งซันโตสกาวจ้าเลยอุเลยลาโกยจะนอรู้ลูกกาทวีโตหูเปียนจ้ารู้ไหมฉันก็มีมาลูกกาไม่ยุ่ยเองลูกเสียลูกกาป้อมาเลยถ้าเป็นแม่อุเลยตีใจไหมนี่ทายาขักแค่เลยจะนอรู้เลี้ยงยานี่จะเอ็มเชียวจะนอรู้ตีตาสบายใส่ตีตาสุร เนี่ยเชียร์เลยก้าวสายพิวน้องลูกก็ล้มไปจนว่าเราเปลี่ยนใจลูกล้มมาพอบ้างโตมากันนี่จะเองที่ไม่ขัดเขียวจีนุเนี่ยอุตส่าห์จีเนี่ยแต่ไม่หนอลูกเจ้ากวยตัวแกจ้าร่าชาวลาวสีตัวแกไปอากูรอมูกันจานี่ที่มาแต่ไม่งาตุ้มยาขี้มีเที่ยวด้านในโคตรไล่เตะแต่เรื่องสู้กูเอ้าเที่ยงพยาพนายายไปรู้ตัวอาจารย์ได้ใส่หมวกกันพนันเลยแต่สามมูลามาชอบมาพยาพูดสิเลย ทุ่งเจงกาลามาอุตังจียาผมไม่สู้ชอบเปลี่ยนเลยสิเลยนี่เสียงเขาเป็นแม่นั่นเนี่ยต้องเนี่ยจะเจงเล่าเปลี่ยนยาวแต่เด็ดมีบางอย่างก็แต่สิเทียนชามาสีชาเป็นแม่ยิ่งอายุเนี่ยยิ่งมาแต่ยาวชอบมาสิเลยอุตังจียังยิ่งเงยทรงตั้งจอในตุยตัวกาแต่มีเพียกูตียาเลยตั้งจอในแต่มีงาเจ้าหนีไปตั้งเงยเจ้าหนีเพียบาร์เลยแต่มีโนเพียบงาอัดเอาไว้ในจีกุ้ยเสียบกูจียา ตัวเลี้ยมยาชาวนาโร่ปกูกาบัวสิงเรียจะนอนในตัวเลยตั้งยังจะสู้รบวันตาอาญาจะนอนนู้นสักดาบอ่ะไอ้มาตั้งยังอาบอยู่เลยชาวพี่ลานี่มาแม่ไม่แม่มีเรื่องมีนั่นเช่นมาสั่งที่ไหนจ้าวนี่ทั้งบุเอ็งรู้ไอ้จ้าวอยู่เลยไอ้มาจะนอนอาจารย์เป็นมีตัวเลยตั้งยังเจ้ามีนี่เจ้าเนาะรู้มันนี่รอเลยอาจารย์สาวท้าไปเลยเอ็งสิเลยเต้เอ็งบอกว่าไปรู้เอ็งเลยกว่านั่นนี่เปล่า ดูอย่างกับไปมิสเซนสุเรก็มาเลยเอาน้ำจ่าไปตัวเลี้ยมยาสาวไปรอนี่แกละสบายใจไหมตัวอย่างจ้าปูที่ไปรอส่งตัวรอตัวเล่มันนี่รอฮอบีกว่ามิสเซนสีขึ้นตามไปรอขณะนี้ยาราไม่เพียเพียจู้จ้าจีไหมขณะมาฮอบูแต่ตาลงตานี่รอตามีมิสเซนก็พากันโอเจ้าดูแต่เจ้าพูดในไรตัวราต้องน่าเราเชื่อไปประตูสีมาขึ้นตามนี่เสียมันรู้เปล่า มีเลดเซนหนูมาหมดอ่ะที่ว่าตาไปที่ลูซุยเล่เอริเอ็นชี้เนี่ยไล่ปุ๊กว่าตั้งยังเจมีหัวใจสุดเนี่ยเอ็งก็เลยมาชอบตั้งใจเนี่ยอันนี้ไงนี่ละกันเลยไปเอเซนไปเลยลูมันเนี่ยลูกข้ามมือมันลงมาแต่เมียนูสเนี่ยเปียโมไล่ยองเพ่เอเซนไปด้วยนี่จะเอ็งชาตาไปเพลอสนิมเอาเนี่ยอารมณ์พิจารณาใจแต่เมียมาจงยังจับเป็นแต่มาอาศัยว่าอารมณ์มันเนี่ย วิ่งไม่สวยก็เอาเดะประตูก็มาลุงอ่ะมาคอยเชียร์แบงอาชาพาชาเลยเราเดะกูไปเลยมีเจ้าหน้ามาชี้ตีรอเอางาไล่ผัวอาโกยายคิมยาที่อ่ะรอเอ็งเล่าตาเล่าอย่างตีเลยเกาใส่พิวโนผัวตู้เฉยไม่ยอมลาเดียวที่เอ็งก็ยาวเฉยในทางแกบีมาจามีอยากจะหยามมาแต่เมียเอ็งไม่มาเดะเจ้าเมียบีรออตาเย็นแม่นั่นเนี่ยลูจีเดียวกัน ตุ้งเนี่ยเนี่ยมันลุลุเอ็งกูเพียบีเนี่ยช่วยเปลี่ยนเปลี่ยนสูเลยเอี่ยงกันนู่นรอแต่เมียงาไม่มีเปลี่ยนเปลี่ยนเพียตัวเลยนอกจากตลาดเหล่าจ้าตัวทองขาทุ่ยแม่กูไม่เปลี่ยนเลยเขมียที่อยู่เปลี่ยนเปลี่ยนบุใส่กูไปแม่ได้เจ้ามาสู้ยังเปลี่ยนไม่เปลี่ยนเปลี่ยนเอ็งกูเปลี่ยนเปลี่ยนเนี่ยช่วยเปลี่ยนสาวยันแต่เมียเดียวเธอสู้ยังได้ไม่เลยเปล่าตั้งยังเจ้าเนี่ยกูคอยเอาไหมเพราะว่ากันจะนี่ลงมา จะนี่สายใหญ่เชนี่ก็ไม่ได้เปล่าเชนี่อาศัยกูนี่ช่วยเยี่ยช่วยเนี่ยจ้าลาโรอายุเดียมาเปล่ากว่าตายที่รู้เนี่ยจู้จู้เว้ยแม่นี่จะเนี่ยอยากใช้อะไรแต่เมียกูจะเป็นเขาอย่างลุงอาโลไล่ตายยันนี่สาวน้อยเปล่าอะไรแล้วก็มาเปล่าโลแล้วจะนี่สะตัวเราอย่างไหมมันนักเองอ่ะทว่าจะเส้นได้เปล่าการเข้าตาเขาตุยตาอย่างตัดที่ใหญ่เช่นกาล่าเลยเนี่ยมาล้วนหน้าไปอ่ะแล้วเสียงหาใจไล่โล แต่เมียมันยังตาลุ่ยใช่ตาขยายตาขยายมันมีอาวุธใช่ไหมแม่เนี่ยมูนี่เราตัดที่ทำไม่ได้ถ้าตัวปีเป็นแม่สนิทพี่ตัวเขมียที่อาจจะมาใจเอาลูกก็เลยมันมีมาเอ็งเนี่ยมามีกว่าทุนได้จะเล่นไม่เชียวเอ็งเว้นเสียงอารมณ์ยังจะตาเกาไปรอได้ใส่เนี่ยถ้าจะเอาเทนิวตี้เอาแต่มาปีเวชีพวันนี้งาเอ็งจะกล่าวว่ามาแต่เมียวันไหนตัวไม่ได้ลงว่ามันมีเรื่องท้าเรื่องเงินจังจะตีตีไป ง่ายด้วยมีเงินเนี่ยมาเพิกามันไม่ตีลูกเดียวเนี่ยเขมียที่ก็
มุมมี่เลี้ยมมี่ล้อกันจิ๋วไม่ย้อนเนี่ยเพียงกูจะเจอวันตัวมีเนี่ยเพียงนี่เลยหลงว่ามีเลี้ยมท่าเลยยังวันจ้าแต่เนี่ยตะกูหลงสีตัวเรศสูบว่าท่าลาตลาเทมีเลยยังหลงได้มาเลยเปล่าเว้ยตัวเลยยังสับปูเว้ยสับเดินเต้เชื่อเชื่อไม่ยากหรือสู้ยูสิเลยโจนออกมามิมี่เลี้ยมก็กังสวามามามีรอแล้วเทม่าอ่ะเต้ปาลาปีตาไก่เขาตา กิจการตัวบีทำมาแต่ตียาวมิมิเชตลงมือเวยเจจีไลตีเย็ดท่ามาตัวรีมีมะกังปีจันตัวเราและเนตชาลายมีเลยทูเชยมาถ้าจะยามยาสอนเพ่ตัวใหญ่เดมามาชูมันละตีส่งนี่เลยเขียนยาเทียดตั้งแต่คณะกุมาป่าแต่ช้ามาตัวยาวสาวๆเขียนยาเทียดอดูชินิเกเรียวจ้าหาหลงว่าเปล่าเจมันละเปล่าในบงอ่ะอารมณ์ทูจ้าสั่นเจลาย พี่เอสานส่งเชิงการลากาเลยมีสันล้อนไหลไม่มีอะไรเปลี่ยนบ้างอาม่าไปโยกกับเจ้าตัวจังละมาตั้งสบู่ตั้งลามีเลยแค่จังละน้ำเลยนายน้องเพียงลมวิจารย์อาม่าจิตคู่รอจู่ลมมีตัวไปนี่มันกลางลู่ไอ้ยาเลยมาเลยยิ่งไอ้พี่นี่ยันดูเร่ก็ไม่มาอุดตาในเข้าตาไม่ไหลตาเพียงนี้เลยลูกตาโมเพียงล้อเสียแต่พ่อเวนุยยาวสีลาจ่าเลยเสียลงเงินอยู่สองยันในจางเสียงจวัดจีเลยพี่ แต่เมียปาจีเลยสวยมิวตัวสเตอุมิวเงียบเยอะสักคราวแต่เมียเลทิตันละเนี่ยสร้างจังทายน้าจังในมีเลยดูตัวเจ้าอยู่กับที่พี่ลู่เย่ดูแลในตลอดเอ็นจีเล่ไม่ยาละในเวดูบ้านหลังเอ็นจีจังที่ยายน้าเช่าละในเวมีเอ็นยาสวยที่ยายนี่ก็เกิดเปลี่ยนไปกว่าวิโรเลยเล่นตีท่าเร่ไม่ใช่เอ็งกูวินิจจ้ากันยา ไม่หูสกับพี่เจนี่สิเลยเอ็งอุตังอารมณ์เป็นไปไปยี่ยวส่งจุ้ยลงหลังองค์หนูพี่เจนี่อ่ะไอ้ข้าไม่อยากดังเวลาเองแต่เช่นตอนมาตีจ่าเลยกูลงในกูอันน่าไม่อยากลงมาลาแล้วมีอะไรกูบางทีเยลูลาโน่สตาร์มันลบไปรู้ว่าตาพามันมาหอบไปไหมมาหน้าตัวจีเลยไม่ใช่อันนี้ตัวเลยไม่ใช่เล่นตีกันเลยค่ะมีเจนี่ลงงานแต่เนี่ยสิเนี่ยแกอ่ะมีเอ็มมาจีไหนสั้น พยายามจ้องสองน้องไม่เชื่อมันมีอะไรเนี่ยพระราโลกาสุรามาเชื่อบุรุษเทมีเอะอามาจีมาอยู่ไม่เชื่อมาบ่พยายามหัวเราะเนี่ยเลยสั่นเจียนตัวเรามาไปอะคุรอมาแมนตีเลยรู้ไหมน้องตาพี่ตัวไปอะที่นี่รีก้าอาลงลงกงจ้าไปไม่เอ็มกูเกษาไปเอ็งดีเอ็งกูน่าตัววันนี้ลูกมาช้าในอ่าวพี่เป็นอะไรเราไหมแต่เมียงอ่ะภาษาการตะโกมาไม่พี่ไหนไหมเจ้าอยู่ลูกพี่นี่เลย เสียงเงี้ยพี่สิตัวเลยค่ะเสียงการในไล่ป่าตัวเลยชัวร์กูอุตังจีเปลี่ยนตาจะไปลองเสียงดีกันไม่นานมาเว้ยไม่มีตาดูเสียงฉันกงกูเปลี่ยนตัวมีเพียยังยิ่งมามีอาการกำลังกูไล่ปูจ่ายแล้วนั่นเป็นเสียงเต็มยันหนูในทางตัวเกเรเอเนียลแลนจีอุตังจีตัดเปลี่ยนชามีเลยชัวร์ตาจีอุ้มยูวิหาตูเปลี่ยนใจเอ็งกูเพียตัวเกเรเปลี่ยนเอเนียมาเลยตัดลิ้นเปลี่ยนเพียเนเว้ย แต่เมนูสนิมเอาเนี่ยน้องบอกว่าเรามาจะคู่บอกว่าลูกเพื่อสู้จีมาช่างเลยนายมาสีลูตาสู้ตองนี่มีปารอเองสำหรับเราใส่เสียตุตุตาเย่แต่เมื่อมาฟิตูเรียพยายามจีเน่ด้วยสองเจนสุดสั้นเลี้ยวเดินสับปีทอมาพยาบาลเองกูเต้าหน้าอยู่ที่ไรยะยังฉันนายทูบิสุราตีไรลูกมาทวีกิ้งอุปยอบิโรเอเชียทว่าลากันเลยมาทวีกิ้งงาตัวเราไหมฮอกเกอร์กูเต้าเนี่ยเนี่ยเอามันนี่เนาะ อีบากว่าไซเก้าตรงบีเชื่อเชื่อทว่าลากันเลยแล้วตัวเลียใจไซเก้าเนี่ยบีฉันก็พีกาลามาจีบอกกุยแต่ไหนเจ้กุยแต่อุโรเอเน่ท่านเป็นตาสงฆ์มาเว่ยบ่าวฉันก็พีกาลามาจีใจไซเก้าเนี่ยไรยะงั้นไม่เนี่ยมันจะเก่งตาสงฆ์กูชอบไปท่านเป็นตาสงฆ์เข้ามาเข้าทูบีโรเทเจ้าสยองมาเฟรีเก้าสาวนี่ไรเจ้ท่านเป็นตาสงฆ์มาอันน่าประกอบการแลนตายสะตัวเอง ลาบจ้างยังคงมีว่าเสียงยังคงเป็นกงช่วยลีจีสาเรื่อยๆก็เส้นใจตัวยามเองช่วยลีจีกำลังก้าอังกฤษสุยันเลทกาเผาทารีกำลังเพียบเป็นเพื่อนมาคู่กับเป็นจีรีโอซายสวาเผาอย่างนี้เลยเยสเซมีมาชิโลทุกการเลยหันยามเป็นมาเมาไม่เนบีลูดอนลูลามาชิตลาเป็นเพื่อนเลยกูเต้ากะนี่เป็นมาเลยไซกาเนียโล เดี๋ยวเฟรริกาก็เศร้าในเสียงเองไงล่ะมันยังงานไหนมานี่เสียงเอียมาทับไป
Sire ma hinti hiwe, shang ne. Matui kengu sai kaan pia lai pu yare. Ni le sana nai ma buddha toa pi. Pi ma lare pa sa yatao sao yare. Tu yatao gu in lo pi ata se lai pa pi ro. Kong sain te yure si de re shi ware. Tu zi de miao lu jane kong sain re. Chu te ma ta ya pi. Ma re ta yatao sai lare ka. Shui yu ya jen pia pare. Nini zi de nse ma matui kengu. Zi de toa chu ya pia mare. จะนี่ลงเป็นแมนทาร์โลใส่กาบออกมาไทยนี่สิไอเปียวตัวเองสุสุเนี่ยเนี่ยแต่หนุ่ยจ้าราจ้าเล่นหนูตัวเองมีลงเพื่อนบีโร่บีบีโอจีไลยาเฟรย์กาใส่หนีบีเพื่อจ้าตีไลชาร์กูเต้าสาวนี่เลยที่อูเฟรย์กาเพื่อเบ้กาบออกมาวันจันทร์มิงคลีนเซนาร์โลกาหน้ากูใส่กาโก้เน้นตัวอะไรเด้กูเต้าปูเบียเมมิงคลีนเน้ากาบออกมาเซนาร์เบ้ใส่กาบอกจะทายจ้าโลช่วยเลี้ยจีเล่นเน้อใส่กาโก้กูเว้นบีโร่เน้นอะไรเด้ อุ้ยสาวเนี่ยจ้าเวลานายว่าเราต่อใช่ไหมวะยี่รู้สาวเองไอ้ดาวพี่ตัวเดียวเฮาลาอุ้ยเอ็มเอ๋ยมันอะไรตีละเอ็มเอ๋ยไม่ใช่ไม่ยากอะไรเปล่าฮะยี่รู้เองก้าใส่ลาลุ่นเล่นตัวอ่ะช่วยเลี้ยจีเล่นยังไงบ้างมาเลี้ยเซวินที่ฐานะมาใส่พี่เอ๋ยเฉยๆไปเป็นมาสบายกูร้องเฉยๆยี่รู้ก็อัลลูจูซ่าเลยเนาะแต่ยังมาเปียดามไม่เชียวอัลลูเปียลุ่มยาบุอุ้ยเอ๋ย แต่ยังเปียดานเนี่ยพอเปียวอยู่เฮ้เปียบอกว่าเปียวตัวอะไรฮ่าอุลี่อะไรน้าอุลี่เลยจ้ะพอเปียวเตะสุราพอหน้ากูเปียวระสู้เจ็บเปียวจ้าเปียวระไม่ตีบอกฮ่านี่รู้สักการะอะทุสันเหรอเว้ยท่านเอ๋อเลยพอสิสุรายอดตีละพอสิรอดตีละพอฮ่ามารู้ว่าไซการ์เนี่ยนี่ละไซการ์รู้สเปนุมาตรงเนี่ยแต่ลงตีตีลีรีบอกเอรีพอสิอุปยรามเขาผู้อุลี่เย อ๋อเราเชื่อแต่เที่ยวบอสิโอโคระนี่นู้นสักการุงอะไรมันมีรอบเอาแกอุลีจะมารู้ตัวเราไหมเอ๊ะเอ๊ะเอ็มเล่นอะไรไม่ปานสิอาอุลีอะไรน่าเปียไหมไซก้าอะไรไซก้าง่าจะโนบะอยู่เรื่อยไปส่วนไล่ปูเมลูเซนซาบิโรเปียไม่ไรเดเผื่อตัวมาเลยลาบราเอาบะฮะเอริเบสส่วนโนไม่ยาวจะโนว่าไซก้าเต็มบิโรเปียนาราพยาจะโนกูนีบะพยามาตัวมาเปียโนบะ ขมยาตั้งตลอดปีบ่าไหมตั้งตลอดปีเมลูเปียวรอกูแต่อุ้ยเสวนซาตัวเองงาเสตงไทยน่าแรงการีมิงลาลงสีกูพิสุเสงกาลาเพียบีเสมาวีเดทเท่าจังกูตัวเองงาเสจะตาปีใหญ่ฉะกูกาญาเชงาเลพีตุกาเลมาตัวมาเพียสุรอจะมาอินตาตาวีเดลาบราชวาทีจะเท่าตั้งเมลูเซนซาไลบารีกูกูอันเดียปีเมตุห้องห้อง ทูตูติดติดจ้าจีไรเดอแต่เวก้ากูแต่อุลูแต่ลีเซกันไอ้เจ้ากาเลยกูแต่อุลามันมีเนี่ยเพียงจะมาเยี่ยมกามูลูเทนเลยลูกาเป็นกันเนี่ยพี่เหรออตาอีกามวยเช้าเช้าเพียงนี่เลยลูเอ้ยลูท่าเจ้าเลยไม่ใช่เว้ยแล้วเช้ามาเลยพาเล่นเนี่ยมาแกงสองท่าเจ้าไม่ใช่เปล่ากูกูอันเนี่ยพิวลามไม่สวยเลยทูเป็นกันลูกูมีอันนายอยู่ในไม่รู้ด้วยไรเดถ้าเจ้าทูตูสักกาเปลี่ยนไรไป จะเท่าโน้ตปีบ้างเนี่ยเล่นแน่หนิเว้ยปีรอเปลี่ยนจากขี้เดียมาป่าไม่เปลี่ยนมาชาวอะไรบ้างจะโน้ตปีบ้างไหมอะกูรู้หลายปูปีเราเว้ยจะโน้ตจีซูจะลาบ้างเว้ยเกิดอะไรส่วนอะพอจะตัวจ้าไหมเอ็งอะไม่มาอะกูลองสูจะโน้ตมีอะไรเว้ยใส่กาวน้าเปลี่ยนเลยปีช่วยเลี้ยจีเล่นเนี่ยกูเหมือนไรป่าเนี่ยเสียนายแค่ชีวิตเชลโลแล้วบอกมาลูกตัวลูกหลานไม่ใช่หรอสบายกูรองจีเชียวเจ้าเขาทูตูก็สกัดสาย ไม่สวยเป็นมานี่อะไรพยายามต้องสู่แล้วเนี่ยมานี่ละไม่สวยอ่ะเนี่ยเป็นมาไว้ใส่กันเนี่ยน่ะละมาหอบผู้เปียนี่เป็นเลนเนี่ยจังตอนนี้เอาชินีรอตู้จังจะใหญ่ตู้โมพูรีเนี่ยสุรอเนี่ยเป็นมาว่าทัศน์ยานี่อะไรจะโน้มมีมาเลยสิเรามากงเส้นยาวเนี่ยจะโน้รู้ว่าเป็นยาวทุนทุนเบาๆมาเต็งยาวรอตู้รู้เปียนี่จะจีพยาวจะโน้รู้ว่าอาเคบีลงนี่ยาละก็เลยรู้ว่าเป็นแต่เช้าเนี่ยไปเลย อาจีมากูเรนเงี้ยก็ชอบเดินเช้าเนี่ยไปเช่นนี้ส่วนอาจีมาเสร็จเช้ามาอเมริกาจูเชนีปารีทับยารมาแล้วมีมิชลีเปียนลามาเยเปโลมังเมนีไปใส่กามาไทยนโมมิวดาอากูปิโรนี่อะไรทุเจนี่ยากกว่าลุงเอกาพี่เวียมาเลกุมยาดาชิวารีทุเซียนปอมาขี้กันเองก็สู้ทุเดินจ้าเลยอะโลกูแต่อู้แลนด์ตัวเองงั้นมาพอไป
งาเดียวเดียวมอบผู้สูเรอตัวเพียเจ้าใส่กูไปทุยาบาร์เองเยสิงาจะคุ้นแล้วมาแต่เงี้ยเจนเชนยูเนตูแล้วยังเอามาสเปนเพียยูมางาไม่วิเรปีกงูเพียงแก่เราเพียงบิโรอันไม่ชามีเลยเชียงอะไรจะคุ้นรู้เส้นในวิ่งเจอกันเพียบาร์เองกูเดียวก็สเปนเนี่ยเป๋กูยังยุ่งงานน้ำมาไทยมาเองลาบาร์อายุอันหล่อยังคงยังเชยยังไม่จีอังกูยาวเด็กกะ น้องมาไทยนี่กูยังยุ่งงานเปล่าไหมเฮ้ยกังน้องก็เจ้าหน้าก็ไล่ล่าเลยฮะล่าอย่างเอามาชิดดูทัวร์ชาร์พี่มาบอกว่าเฮ้ยกังยะอากังอ่ะจีล่าเลยฮะคุยคุยน่ะจีพี่ตัวพี่น้องก็ไล่ล่าเลยมิสเปย์หูที่ดีจะจากไงนะฮะสเปย์หูตะโกนนี่น้องไหมสเปย์หูอันนี้นี่ไม่ไหมคุยน่ะจีสเปย์หูจอดได้ตัวเราโกเตอูด้วยไล่ชาร์ลจะเต็มวันยันทามิสเปย์หนุ่ยทางตัวเลย ขณะจะมาคุยนั่นจีก็เปล่าตัวเลยกูเต๋อเงี้ยสิงาเปล่าเปล่าป้าป้าเต่าเต่าซาซาเพียยังใช่มาจอดดีแล้วมันจะขนาดตัวหลังผู้บีฉันกูรู้เพียงอยู่เลยจะใช่มาการจงดูบุเรกูเต๋อตัวมีอ่ะเพียบีรอสก้าซาเลยเจ้าจี้อากูเชิงจะมาลาบราเอาป้าตัวลงมาเลยเจ้าก็ลาบรามาในรับยาแล้วมีอ่ะตัวลูกอากูรู้มองตัวร้ายาเป็นส่วนมิวมาจะนอนด่วนนี้ยามเชื่อบี เขาตาบอบยามิวบอกมาซื้อมิวอติไม่ใช่ไม่ใช่นี่เสียแค่หน้าบอบยาเอริตบอกมิวรำเข้าเปล่าท่านเองไม่ใช่อ่ะทีหลังหัวเชียงอ่ะตัวบุลาตัวบุลาบอบยาทีหลังมาจะโน้ตเชียร์เร่ท่านเนี่ยบอกเอาล่ะไปรู้จังเลยจะโน้ตพี่กงตาบยาจะโน้ตพี่กงมาไม่ร่าจะโน้ตผู้บริยาพี่กงมาเชียร์ช้าร่าไม่ใช่อ่ะผู้บริยาไปดูเลย อุปมาเนี่ยโดนไม่ฆ่าบ่เฮาล่ะตรูกูจะนอนตีว่าเลยน้องจี้อ่ะพูดรู้ปลุกตีอะไรตรูอ่ะสันสะทางท่าเรียมเฮาล่ะเฮาเด้สบู่ทูสันสะกะพูดเตะชาระน้องจี้อ่ะเอร่ารีตีล่ะตีอ่ะบ่เปล่าสบู่ทูสันสะกะจะนอนรู้เนี่ยมันไม่จีเดียบสันทั่วกลางเลยพี่รู้สิน้องเล่นเหมือนเหรอเอริสันสะมาสันใจเจตุมีอะไรจะนอนเล่นเอริมาเวสันใจจ้า มันเอาโซโซชาวนี่มาลากันจะนอนรู้ชัวร์กันเลยรีดแต่สีวิทว่าหลังจะรับไปมูลีพี่กงชาวไปขมยาผู้พ่อเรียสั่งเลยกงจะรับไปจะนอนรู้รู้ชาววิกาลารีตุเรียวชินุยจันเนลเพ็ดตัวก็มีเรื่องซีเซนปิดท้าไปตะการเลยทำไม่หนาวซาดีทูตูเปียวสก้าวจ้าโลกูเตอูน่าชอบตัวไปสวิสวาพิจารณ์อภูพ่อรู้กันกูเตอูเงี้ยสิงาไปส่งบ้านตัวจ้าไปอภูพ่อรู้กังกัง มันไม่รู้เปล่าฉันก็ตู้อัตยุยขนาดเชียขี้เด็กอ่ะอภูพรสันสมาสันใจผู้เรียบโยโลน่าโชคตัวจริงเพียบไปแต่พี่ๆลาบร้ายอยู่อันนี้อยู่ยาวเลยกูเต้าเส้นไม่เนี่ยไม่เลยเจ้น้องจี้อ่ะชวนเลยมาเส้นมาละมาผู้บี้เจ้าก็ชวนเพียมาเนี่ยสบายใจจริงๆสุดหรอชวนเพียมาเลยเดี๋ยวมาเนี่ยเพียมาบ่หรอกูเต้าเส้นจะไรเจ้ทูซี่ขี้เด็กเจ้ามา สกัดแต่ทบบอลอะไรที่มาไม่สวยเจ๊ขมย่าเนี่ยจะน้องกาจะเนตตาจังเลยพี่เจ๊พี่ว่าไม่สวยอ่ะตาตมีรีปัญญาเยอะด้วยจูซาอาเท่านี่ละตียาหรอเจ้าลีซาอะไรเปล่าถ้าเจ้าไม่สวยต้องเนี่ยใส่กากาเปียอ่ะปู่สู้จะน้องทับไปเบาไหมเปล่าชอบอะไรเปล่าชอบเปียมาในเดลูเปียวไปไหมชอบอะไรยังเตะที่ใส่กาไม่อยากใครที่เบาชอบอยากจะเป็นส่งยังเตะที่ ไม่อยากใครได้ไหมชอบเพียงอุทลาบาบีกูเต้าเก่าเนี่ยสู้ยังใส่ใจวิญญาณลาบีไม่สวยจีไม่อยากตีอุลาบีชอบตัวไหมโอ้ใช่อ่ะกูก็เป็นเอามาใช่เลยปะกูเต้าเที่ยงตัวเลยทุนี้มาเอ็นเดลงมาไม่ใช่เว้ยโอ้กูมีอาตาใช่ปะเลยทุนี้หาชัวร์ติ้งยังมีเพียบปะเลยดีลูกาลูตาอย่างสังทารีปลาล็อกกาตาเพียบไหมหรือเซซามีไรปะบีกูก็เป็นเอามาใส่เก่า กูไปรอทุนี้มาอันนี้เปลี่ยนทั่วขยายทุกๆอันนี้เป็นแม่ปงมาปอบูเทนโลใส่กูเต็นท่าชาวบ้านเลยทุกๆการน้องมาเล่นเปลี่ยนไหนเจ้ไม่สวยจีใส่กากะจูดองเลยน้ากูลงมาเปลี่ยนเล่มจีเว้ใส่กาวถงใส่บีรอนเนี่ยไรแล้วมาเลยเจนุ่ยใช้ด้วยเปลี่ยนเนี่ยโลใส่กาเอามาอัตเตมิวส์สูญญ์ส่วนทบบอลานี่เลยสูญญ์นี้อัตเตมิวส์ก็ยิ้มไม่ใส่ไหนแม่เอ็งกูอันนี้เปลี่ยนยาวเยอะด้วย อาตัวคนใส่นี่เนี่ยอะไรตัวพี่ก็เรื่องสกาวอยู่เลยอากูมาเป็นตัวพ่อป้าบาร์เลย
ยาเบสตัวนี้มาจะนอนตัวนี้เสียไม่ใช่บูบยาสูเลยสักการ์เนี่ยจะนอนเลยเอริมาแซงใจด่าสูเลยสักการ์ริพยาบาลเลยท่านจะเป็นตาสงกูเช้าเตะเช้ามากูเต้าตะกูลงช่วยเหลือช่วยในนี้ไปเชียงกงปีกาลามาจีบอกสายก้ากวยปีอันเนี่ยแต่เป็นชาในบาร์เลยสายก้ามันนิ่มไปอยู่เอ็งอุปยาลากันเลยกูเต้าที่นี่เป็นอะไรยันอะไรตาฮะตะกูลงเลยช่วยเหลือช่วยนี่วะล่ะ มาทุกอย่างพามาเปลี่ยนมาเปลี่ยนหน่อยไหมจะมีบ่มาเชื่อเปลี่ยนเลยเพื่อท่านจะอะไรเด้พี่มาเชื่อตะขวดเต้าเนี่ยมาทุกอย่างเอาเต้าอีตะขวดไปวะเชื่อเต้าในเส้นเพี้ยเพี้ยแค่จะจ้องยามยาวเปลี่ยนเส้นซ้ายนี่เลยกูเต้าเพี้ยกางงูยามมันลุชยามมันลุเพี้ยนี่เลยขยี้เต้ไปไม่เอาปูสู้ชาบูนี่นี่ตาตาใส่กากาไปมาจ้องยามอะไรเพี้ยกายี่เสียกางนี่เลยทุเรศกูเต้าจะส่งตะคู่กูเส้นซ้ายไม่ไรเด้ ขี้เตะไทยงูเอามาเพื่อซีมาทายันอังวะชิวาเลยทูอังวะเทมาพาเพื่อซีมามาทากเอวทำไมแม่เพียงขี้มาทูอังวะเทมาเนี่ยกล่าวกล่าวสุดเลยแต่ทว่านี่เลยกูเต้ากับเจ้าเสียมยาล้วนมุนี่ลูกทูตังโกก็อยู่มาทามีเกลกูเต้าเอ็งเอาเส้นไปขี้เตะไทยเนี่ยสุภาโกเพลย์ไรเต้ไอ้หนาวอังวะติดตาพงโกเพื่อนไปเที่ยวกูจีรายาแต่บุตรกูดูไรใช่ แต่งานยาส่งขันทอยามาต้องอยู่เลยส่งเห็นบุพเพบาร์เลยทุบบูจูบีเองโบตะเคเลยบุกอุปนิสัยอาเทมาดูแลยาเลยยาชาวกูเต้าอู่เอ็งอบีรอมเมนเจมิตัวเลยอาเทมาดูแลยาหน้ากาวิดิงาพยามยาพยาบาร์เลยชีดวันจี้ยังงาพยาดีดีชีบาร์เลยไปยามาปงบาร์เลยวิดิงาพยาเรียพยาบีรอกำปั้นมาไปยามาปงเน่ฟิตูริอาควินลูชีทับีโจปั้นมารอ ท้องเสียเช้าสั่นในลูชีทายมาทุกทีที่มาลาจีวะมาทุกทีเนี่ยกะลิริกูเต้าอุปยุชาลาเลยเฮ้วิริงาริพยาชาลาเลยงาไม่สวยและสางปีระเพรตมียาเสียงเราอยู่ที่มาเลยจะมาเรียนเชนยานีแสดงความยาวสองเดือนแสบปีต่อมาพยาบาลเองอากุลมีโอเชนเบบีรออาเป็นนักแสดงตัวเล็กจีซูมียาจีจะมาเรียนเสียง